లెవెల్ 3 క్లాస్‌లో భక్తి రసామృత సింధు 5వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో నిన్న ముక్తి కంటే భక్తి విశిష్టం అన్న అధ్యాయాన్ని చూశారు. సో అందులో మీకు భాగవతంలో కొన్ని ఉదాహరణలు ఇవన్నీ కూడా వాళ్ళు ఉదహరించడం జరిగింది. సో ఈ భక్తులందరూ కూడా అందుకని ముక్తి కావాలని కూడా కోరుకోరు. అది భక్తుల యొక్క విశిష్ట లక్షణం ఏమిటి అంటే ముక్తి కూడా కావాలని వాళ్ళు కోరుకోరు. వాళ్ళు కోరుకునేది ఏమిటి అంటే ఆ భక్తి రసామృతంలో ఉన్న ఆనందాన్ని వాళ్ళు కోరుకుంటారు అన్నది ఈ శుద్ధ భక్తుల యొక్క ఒక ముఖ్య లక్షణం. ఇప్పుడు ఈరోజు భక్తిలో ఉన్న పవిత్రత ఏమిటి అన్నది ఈ అధ్యాయంలో చూద్దాం. సో ఇప్పటి వరకు మనం మరి ఆయన రూప గోస్వామి చెప్పిన విషయాలన్నీ ఈ రకంగా మనం ఇంకొకసారి సంగ్రహించవచ్చు అని చెప్తూ మరి మనం ఇలా బ్రహ్మజ్యోతిలో లీనం అనుకున్నంత వరకు కూడా ఎవరు కూడా శుద్ధ భక్తిలో ప్రవేశింపజాలరు. సో ఇలా ముక్తి అని వీటి మీద గనక మనం మనస్సు పెట్టుకుని ఉన్నట్లయితే మరి మనం శుద్ధ భక్తులం కాలేము అన్నది ఇక్కడ మెయిన్ పాయింట్ అని చెప్తున్నారు. తర్వాత అంతేకాకుండా ఈ భక్తి సేవ అంటే భక్తి అనేది అన్ని భౌతిక విషయాలకు కూడా అతీతం. ఇది వీటన్నిటినీ మించినటువంటి స్థితి. అంటే మరి ఆ స్థితిలోకి వెళ్ళిన శుద్ధ భక్తుడి తత్వం ఎలా ఉంటుంది అంటే భగవతత్వాన్ని అతను అనుభవపూర్వకంగా అర్థం చేసుకుంటాడు కాబట్టి అతడు ఆ సచ్చిత్తానంద స్థితిలో ఉంటాడు. మరి ఆ టైంలో ఇంకా ముక్తి కావాలి అనేటటువంటి ఆ భావాన్ని కూడా వదులుకోగలిగినప్పుడు ఇక అత్యంత శుద్ధ భక్తి స్థితిలో ఉంటాడన్నమాట. సో ఇది ఎవరో ఈ స్థితి ఒక దేశానికో ఒక వర్ణానికో ఒక సంఘానికో పరిమితం కాదు. ఎవరైనా సరే ఈ భావంతో ఉన్నప్పుడు ఈ స్థితిలోకి వెళ్ళగలరు అని చెప్పి భాగవతంలో కూడా ఏం చెప్తున్నారు అంటే మరి దీనికి అహైతుకం అప్రతిహతం అని మనం చూస్తాం భాగవతంలో కూడా. భక్తి అంటే ఏమిటి అంటే కారణమే లేదు,
ఫలానా కారణం కోసం భక్తి పెంచుకోవాలి, ముక్తి కోసం భక్తి పెంచుకోవాలి అనేటటువంటి భావం కాదు. సహజంగా మనలో ఆ భక్తి భావం అనేది అంకురించినప్పుడు వేరే ఏ బెనిఫిట్ కోసం మనం కాకుండా మనం స్వతహాగా సహజంగా ఆ భక్తి భావాన్ని ఏర్పరచుకుని పెంచుకోగలిగినప్పుడు అది నిజమైనటువంటి మరి భక్తి అని చెప్పి ఎలాంటి విచక్షణ కూడా లేకుండా అది అందరికీ ఈ భక్తి అందుబాటులోనే ఉన్నది. వీళ్ళు ఏదో గొప్పవాళ్ళు, వీళ్ళు తక్కువ వాళ్ళు, వీళ్ళు చదువుకున్న వాళ్ళు, వీళ్ళు చదువులేని వాళ్ళు అని ఈ భేదం కూడా ఈ భావానికి లేదు. మన యొక్క సాధన, మన యొక్క తత్వాన్ని బట్టి ప్రతి ఒక్కరూ కూడా ఈ భావానికి అర్హులే అని చెప్పి చెప్తున్నారు. సో ఎందుకు అంటే మన సహజ స్థితియే అది, ఈ ఆత్మతత్వమే అది, ఈ సచ్చిదానంద తత్వమే అది. కాబట్టి ఆ సహజ స్థితి ప్రతి ఒక్కరికి ఉన్నది. ఈ బాహ్య ప్రపంచంలో మరి ఎన్ని భేదాలున్నా కూడా మరి ప్రతి జీవి కూడా ఆ తత్వం ఉన్నది. ప్రతి మనిషికి మరి ముఖ్యంగా ఆ స్థితి తెలుసుకోగల సామర్థ్యం ఉన్నది. వేరే జీవులకు ఆ సామర్థ్యం లేకపోవచ్చు. ఆ సహజ స్థితి తెలుసుకునే సామర్థ్యం అంటే భగవతత్వం, ఆత్మతత్వం తెలుసుకునే సామర్థ్యం మానవుడికి మాత్రమే ఉన్నది. కాబట్టి ఈ మానవుడికి ఆ ప్రత్యేకత కూడా ఉన్నది. సో అది మధ్యయుగాల్లో మరి చైతన్య మహాప్రభు సహచరుడైన నిత్యానంద ప్రభు ఆయన అంతర్ధానం అయిన తర్వాత, అంటే ఆయన ఆ శరీరాన్ని చాలించిన తర్వాత మరి ఆయన వంశీకులమని, గోస్వాములమని చెప్పుకుంటూ ఒక వర్గం ప్రారంభమైందనమాట. సో అప్పుడు ఈ భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు అంటే భక్తి వేదాంత ప్రభుపాద గురువు గారు అన్నమాట. ఆయన చివరికి వచ్చి ఇలా ఈ గోస్వామి అంటే మన అందరికీ తెలుసు కదా, ఏమిటి, ఇంద్రియాలను జయించగలిగిన స్థితిలోకి వెళ్ళగలిగిన వాడు అని గోస్వామి అన్న పదానికి అర్థం. కాబట్టి వీళ్ళంతా కేవలం నిత్యానంద ప్రభు యొక్క వంశంలో ఉండడం వల్ల మేమంతా గోస్వాములమే అని చెప్పుకుంటూ ఉండడం అది మరి నిజంగా సమంజసం కాదు. ఎందుకు అంటే గోస్వామి అనేది మరి వంశాన్ని బట్టి రాదు, కానీ అది మన యొక్క ప్రవర్తనను బట్టి, మన యొక్క తత్వాన్ని బట్టి, మన సాధనను బట్టి మనం ఇంద్రియాలను జయించగలిగే స్థితికి వెళ్ళినప్పుడు గోస్వాములం అవుతాం. కాబట్టి అది వీళ్ళు ఈ రకంగా మేము ఆ వంశంలో ఉన్నాం కాబట్టి మేమందరం గోస్వాములమే అని చెప్పడం సరికాదు అని చెప్పి ఈ భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ వారు ఆయన అవతరించిన తర్వాత ఆ అభిప్రాయాన్ని ఆయన కంప్లీట్ గా నిర్మూలించడం జరిగింది. కొంతకాలం దీని గురించి మరి చాలా ఘర్షణ కూడా చెలరేగింది కదా. మరి అన్ని సంవత్సరాలు వీళ్ళంతా మేము గోస్వాములు అని చెప్పుకుంటూ మేము అంత పవిత్రమైన నిత్యానంద స్వాముల వారి వంశంలో ఉన్నాము, మరి మమ్మల్ని గోస్వాములు కాదంటారా అని ఆటోమేటిక్ గా కొంత ఘర్షణ వస్తుంది కదా. అలా ఘర్షణ వచ్చినా కూడా ఆయన ఎంతో పట్టుదలతో, ఎందుకు అంటే ఇది సమంజసం కాదు కాబట్టి, గోస్వాములు కాను వాళ్ళని గోస్వాములు అనకూడదు కాబట్టి ఆయన చివరికి ఆ విషయాల్లో విజయాన్ని సాధించారు. ఎవరు? భక్తి సిద్ధాంత సరస్వతి ఠాకూర్. అయితే ఈ భక్తి అనేది ఎవరికో ఒక ప్రత్యేకమైన ఏ కారణంతో ఆయన ఇది చేశారు అంటే ఒక ప్రత్యేక వర్గానికి సంబంధించినది కాదు భక్తి. అది వారి వారి యొక్క సాధనను బట్టి ప్రతి వ్యక్తికి వస్తుంది అని చెప్పి ఆయన ఆ రకంగా ఈ విషయంలో ఆయన చివరికి విజయాన్ని సాధించడం జరిగింది. సో తర్వాత ఈ సిద్ధాంతం మీదనే ఎవరైనా సరే ఈ ప్రపంచంలో గౌడీయ వైష్ణవుడు అయ్యే అవకాశం ఉన్నది. వీళ్ళు గొప్ప వాళ్ళని తక్కువ వాళ్ళని ఏదీ లేదు. శుద్ధ వైష్ణవులు మరి గుణానికి అతీతులు. గుణాతీతుడు ఎవరు? సాధారణంగా మనం ఏం చెప్తాం? భగవంతుడు. ఆయన గుణాతీతుడు, నిర్గుణుడు. అంటే గుణం లేనివాడని కాదు, సత్వరజస్తమో గుణాలకు అతీతుడు. అంటే సత్వరజస్తమో గుణాలు ఏమిటి? ఈ భౌతిక తత్వం. వాటి వల్లే మనకి కోపాలు, తాపాలు, ఇవన్నీ డిజైర్స్, కోరికలు కలుగుతాయి కదా. కామక్రోధ లోభము మదమాత్సర్యాలన్నీ కూడా ఈ సత్వరజస్తమో గుణాల వల్లే కలుగుతూ ఉంటాయి. కాబట్టి ఈ శుద్ధ వైష్ణవుడు మరి
భగవంతుడు ఈ గుణాలకు అతీతుడు. అందుకే భగవంతుడికి ఏ కోరిక లేదు, ఆయన తన డ్యూటీని ఏ ఉపయోగం కోసం చేయడం లేదు, ప్రతిఫలం కోసం చేయడం లేదు. ఆయన తన బాధ్యతగా నిర్వర్తిస్తున్నారు అంతే. సో అదే తత్వం మనం అలవర్చుకున్నప్పుడు, అందుకే కర్మయోగంలో కూడా మనకు ఆ మార్గాన్ని భగవంతుడు బోధించింది. మీ డ్యూటీని మీరు ప్రతిఫలాసక్తి లేకుండా చెయ్యండి, మీరు కూడా ఈ స్థితికి వస్తారు, ఈ సచ్చిదానంద తత్వాన్ని మీరు తెలుసుకోగలుగుతారు అని చెప్పి. సో అలా ఈ శుద్ధ వైష్ణవులు మరి ఎవరైనా ఈ తత్వాన్ని సంపాదించవచ్చు ఈ రకంగా. సో ఎవరైనా గౌడీయ వైష్ణవులు కావచ్చు. సో వాళ్ళు గుణాతీతులు. ఆ స్థితికి వచ్చినప్పుడు వాళ్ళు కూడా గుణాతీతులు అయితేనే మరి శుద్ధ వైష్ణవులు అవుతారు, ఆ సచ్చిదానంద తత్వం ఏమిటో తెలుసుకుంటారు. సో అందుకని ఇక్కడున్న ఇక్కడ అత్యున్నత వర్గం వారి అర్హత ఆయన సత్వగుణం అతడు అప్పటికే సాధించి ఉంటాడు. అత్యున్నత వర్ణం అంటే మరి ఎవరు? బ్రాహ్మణులు. వాళ్ళు ఏమిటి అంటే ముఖ్యంగా సత్వగుణం ఉన్నవాళ్ళు, వాళ్ళే బ్రాహ్మణులు అని మనం చూసాం భగవద్గీతలో. ఈ బ్రాహ్మణుల యొక్క సత్వగుణం వాళ్ళకు ఆల్రెడీ ఉంటుంది, అసలు ఉండబట్టే వాళ్ళు ఇంకా శుద్ధ భక్తిలో ముందుకు వెళ్ళేటటువంటి అవకాశం, చివరికి గోస్వాములు, శుద్ధ వైష్ణవులు, శుద్ధ భక్తులు అవ్వగలిగే అవకాశం వాళ్లకు అవకాశము వెళ్ళగలిగే మార్గంలో వాళ్ళు ఉన్నారు. ముందు దానికి ప్రీ క్వాలిఫికేషన్ ఏమిటి అంటే అసలు సత్వగుణం. ఆ సత్వగుణం లేనిదే అసలు మనం ఆ మార్గంలోనే ముందుకి ప్రయాణం చేయలేం. కాబట్టి ఈ శుద్ధ భక్తుడు అన్నవాడు ఆల్రెడీ సత్వగుణంలోనే ఉన్నాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇక్కడ భక్తి సిద్ధాంత సరస్వతి ఇదెంత ప్రభుపాద వ్యాఖ్య కాబట్టి ఆయన చెప్తున్నారు, మా గురువు గారు భక్తి సిద్ధాంత సరస్వతి వారు పై సిద్ధాంతం మీదనే ఆయన ఈ పాశ్చాత్య దేశంలో ఈ కృష్ణ చైతన్యం అనే ఉద్యమాన్ని ప్రారంభించాలని ఆయన ఉద్దేశము. ఎందుకంటే ఈ భావానికి, ఈ సచ్చిదానంద తత్వానికి మరి భారతీయులని, పాశ్చాత్య దేశులని, గొప్పవారని, పేదవారని, చదువుకున్నవారని, చదువులేని వారని భేదం లేదు. ఎవరైనా ఈ తత్వంలోకి వెళ్ళగలరు. కాబట్టి ఈ విషయాన్ని తెలియజేస్తే పాశ్చాత్య దేశాల వాళ్ళు కూడా ఈ తత్వానికి రాగలుగుతారు అని భక్తి సిద్ధాంత సరస్వతి స్వాముల వారు ప్రతిపాదించి ఈ ఉద్యమాన్ని, ఈ భగవంతుని గురించిన విషయాన్ని పాశ్చాత్య దేశాల వాళ్ళకు కూడా తెలియజేయాలని ఆయన దీనిని ప్రారంభించాలనే ఉద్దేశం ఆయనకు కలిగింది అని చెప్పి ప్రభుపాద ఇక్కడ చెప్తున్నారు. కాబట్టి ఆయన యొక్క ఆదేశం మీద ఈయన ఈ ప్రభుపాదలు పాశ్చాత్య దేశాలు వెళ్ళి ఈ శ్రీకృష్ణుడి గురించి అక్కడ వాళ్ళందరికీ కూడా చెప్పి మరి ఈ కృష్ణ చైతన్య ఉద్యమాన్ని అక్కడ ప్రారంభించడం జరిగింది. సో ఆ విషయం చెప్తూ ఇప్పుడు బ్రాహ్మణులు అనబడే వాళ్ళంతా కూడా బ్రాహ్మణులుగా కుటుంబంలో జన్మించని వారికి కూడా ఉపనయనం చేసి యజ్ఞోపవీతం ధరించే అర్హత గాని, ఉత్తమ వైష్ణుడుగా అంటే బ్రాహ్మణులు కొందరు మరి ఏమంటారు అంటే, బ్రాహ్మణులు కాని వాళ్ళు ఇలా యజ్ఞోపవీతం చేయకూడదు, వాళ్ళు మరి ఉపనయనం చేసుకోకూడదు అని జనరల్ గా అంటూ ఉంటారు. మరి అంతే కదా, బ్రాహ్మణులే దానికి అది చేసుకుంటూ ఉంటారు. కాబట్టి బ్రాహ్మణులు కాని వాళ్ళు ఇలా ఉపనయనాలు అవి చేసుకోకూడదని అంటారు. కానీ అది కరెక్ట్ కాదు. ఏ గ్రంథాల్లో గాని, వేదాల్లో గాని, రూపగోస్వామి గాని దానిని బలపరచలేదు. ఆ సిద్ధాంతాన్ని మేము కూడా అంగీకరించము అని చెప్పి ప్రభుపాద చెప్తున్నారు. సో ఎవరైనా స్వభావాన్ని బట్టి బ్రాహ్మణులు అవుతారు కానీ ఇలా పుట్టుకతో కాదు అని చెప్పి ఇక్కడ మళ్ళీ చెప్తున్నారు. సో ఆ సత్వగుణంతో ప్రారంభమయ్యి బ్రాహ్మణ తత్వం చివరికి శుద్ధ భక్తుడి స్టేజ్లోకి వెళ్తుంది. ఈ భక్తి స్వీకరించడానికి మరి ప్రతి వ్యక్తికి కూడా జన్మ హక్కు అని చెప్పి, భక్తి భావం పెంపొందించుకునే హక్కు ప్రతి వ్యక్తికి ఉన్నది అని రూపగోస్వామి చెప్పారు. అందుకని ఎన్నో ప్రామాణిక గ్రంథాలు, ఉదాహరణలు చూసి ఆయన ఈ విషయాన్ని చెప్పారు. ముఖ్యంగా పద్మపురాణంలో ఒక శ్లోకం కూడా చెప్పడం జరిగింది. ఏమని? అందులో వశిష్ఠ మహర్షి దిలీప్ మహారాజ్ అనే రాజుతో ఈ విధంగా అన్నారు పద్మపురాణంలో. ఏమనంటే, రాజా, మాఘమాసంలో అంటే సాధారణంగా డిసెంబర్ జనవరి నెలల్ని మాఘమాసం అంటాము కదా. సో ఆ మాఘమాసంలో ఎవరైతే తెల్లవారుజామున స్నానం చేసే హక్కు ప్రతి వ్యక్తికి ఉన్నది కదా. సో అలాగే
భక్తి అనేది కూడా భక్తి మీద ప్రతి వ్యక్తికి హక్కు ఉన్నది అని చెప్పి ఈ వశిష్ఠ మహర్షి చెప్తారు. అలాగే స్కంద పురాణంలో కాశీఖండ భాగంలో కూడా ఇంకా బలమైనటువంటి రుజువు ఉన్నదన్నమాట ఈ విషయంలో. ఏమని, మయూరధ్వజ రాజ్యంలో శూద్రుల కంటే కూడా తక్కువ వర్ణంలో ఉన్న వాళ్ళు భక్తితో వాళ్ళు భక్తిలో వైష్ణవ సంప్రదాయంలో వాళ్ళని చేర్చుకోవడం జరిగింది. సో వాళ్ళు నుదుట మరి ఈ నామాలు, చేతిలో మెళ్ళో తులసి మాలలు ఇవన్నీ వేసుకుని వాళ్ళు వచ్చినప్పుడు వాళ్ళని చూస్తే ఎలా అనిపించిందంటే కేవలం వాళ్ళు వైకుంఠం నుంచి దిగి వచ్చిన భక్తుల్లాగా అనిపించారు. మరి నిజానికి సాధారణ బ్రాహ్మణుల కంటే కూడా 1000 రెట్లు ఎక్కువగా అందంగా వాళ్ళు కనిపిస్తారు అని చెప్పేసి ఈ స్కంద పురాణంలో కూడా కాశీఖండ భాగంలో చెప్పారు. కాబట్టి ఈ బ్రాహ్మణ తత్వం అవ్వనివ్వండి, శుద్ధ భక్తులు అవ్వనివ్వండి, దానికి ఏ వర్గంతో కానీ ఏ దేశంతో కానీ సంబంధం లేదు. ప్రతి మానవుడు కూడా దానికి అర్హుడే. అది సరి అయినటువంటి మార్గంలో సాధన చేసి వాళ్ళు అలవర్చుకోగలిగినప్పుడు. అలాగే వైష్ణవుడు మరి ఆటోమేటిక్ గానే బ్రాహ్మణుడుగాను, సనాతన గోస్వామి రచించిన వైష్ణవుల కరదీపిక లాంటి పుస్తకం, గ్రంథం హరిభక్తి విలాసంలో కూడా ఈ విషయాన్ని వివరించారనమాట. సో ఏమని అంటే, వైష్ణవ సంప్రదాయంలో ఎవరైతే ఈ మంత్రదీక్షను స్వీకరిస్తారో వాళ్ళు తప్పకుండా బ్రాహ్మణులు అవుతారు అని చెప్పి అందులో స్పష్టంగా చెప్పడం జరిగింది. సో వాళ్ళు మరి ఇప్పుడు కంచు ఉన్నది అంటే పాదరసంతో కలిస్తే అది బంగారంగా మారిపోతుంది. అలా వాళ్ళు కూడా ఈ వీళ్ళంతా ఈ వైష్ణవ సంప్రదాయంలో కలిస్తే బ్రాహ్మణులుగా మారిపోతారు అని చెప్పి చెప్తున్నారు. ఒక సరి అయిన ప్రామాణికమైన గురువు, మరి ప్రామాణికమైన శాస్త్రాలు, వీటిని గనక ఫాలో అయినట్లయితే, అనుసరించినట్లయితే ఎవరైనా సరే వైష్ణవ సంప్రదాయంలో సహజంగానే ఈ బ్రాహ్మణ స్థితిని అందుకోగలరు. సో ఇక్కడ ముఖ్యంగా మనకి చెప్తున్నది ఏమిటి అంటే, ఈ భక్తి అనేది మనుష్యుల యొక్క పుట్టుకతో వాటితో సంబంధం లేదు. ఏ జీవికైనా ఇది సాధ్యపడుతుంది వాళ్ళు సరి అయిన మార్గంలో ఉన్నప్పుడు అని చెప్పిన పాయింట్ని ఇక్కడ మనకి పదే పదే చెప్తున్నారనమాట. సో ఒక సరి అయిన గురువు దగ్గర ఉండడం అవసరం, సరి అయిన శాస్త్రాలను అనుసరించడం అవసరం. అలా చేసినప్పుడు ఎవరైనా సరే ఈ వైష్ణవ భక్తి భావాన్ని పెంపొందించుకోగలుగుతారు అని చెప్పి రూప గోస్వామి కూడా ఒక గురువు గారి వల్ల మనం ఈ సంప్రదాయం ప్రకారం మనం ఈ మార్గాన్ని మనం అనుసరించినట్లయితే తప్పకుండా మనం ఈ మార్గంలోకి వెళ్తాం. అయితే మనం ఈ మార్గంలోకి వచ్చి అంతటితో నా పని అయిపోయింది అని భావించకూడదు అని కూడా రూప గోస్వామి హెచ్చరించారు. అంటే దీక్ష తీసుకుని ఇంక నేను అయిపోయింది, నేను దీక్ష తీసుకున్నాను, ఇంక నేను ఫుల్గా మరి శుద్ధ భక్తుడి మార్గంలో ఉన్నాను, ఇంక నేను చేయవలసింది ఏమి లేదు అనుకోవడం కరెక్ట్ కాదు. అలా వైష్ణవ తత్వాన్ని స్వీకరించిన తర్వాత ఆ నిబంధనలన్నీ కూడా మనం చాలా శ్రద్ధగా పాటించవలసిన అవసరం ఉన్నది. తీసుకున్న తర్వాత పాటించకపోతే అది ఇంకా తప్పు. కాబట్టి ఆధ్యాత్మిక గురువు నుంచి స్వీకరించిన తర్వాత ఆ నిబంధనలన్నీ కూడా అనుసరించాలి. ప్రతి వ్యక్తి కూడా తాను భగవంతుని యొక్క అంశనని, మరి భగవంతుని సేవించడమే నా కర్తవ్యం అనే విషయాన్ని గుర్తుంచుకుని జాగరూకతతో ప్రవర్తించాలి అని చెప్పి చెప్తున్నారు. మనం భగవంతుని గనుక సేవించినప్పుడు మరి వెంటనే మనం ఇక పతితులం అవుతాము. కాబట్టి భగవంతుడి మీద ఆ భక్తిని, ఆ గౌరవాన్ని, ఆ ప్రేమను సదా మన మనస్సులో నిలుపుకోవాలి. అంటే కేవలం మనం మంత్రదీక్ష తీసుకున్నాం కదా, ఇంకా మనం ఇక ఉత్తమ బ్రాహ్మణత్వ స్థాయికి వెళ్ళిపోవచ్చు అని అనుకోవడం కాదు. అది ప్రారంభమే. ఎందుకు అంటే మనం దానికి కమిట్మెంట్ అన్నమాట. మనం ఈ మార్గంలో ఉంటూ ఆ భక్తి భావాన్ని పెంచుకుంటూ పోతేనే దానిలో అర్థం ఉన్నది. లేదు అంటే మరి దానివల్ల ఏ ఉపయోగం లేదు అని చెప్తూ ఈ ధర్మాలు నిర్వహించడంలోనూ, నియమ నిబంధనలు అనుసరించడంలోనూ కూడా చాలా ఖచ్చితంగా ఉండాలి. ఇష్టం వచ్చినట్లు కాకుండా మరి కరెక్ట్గా ఆ మార్గాన్ని మనం అనుసరిస్తూ ఉండాలి. సో ఒక వ్యక్తి మరి ఇలా ఈ రకంగా భక్తి మార్గంలో ఉన్నప్పుడు ఇక మనం క్రిందికి దిగజారే ప్రసక్తే లేదు అని చెప్పి రూప గోస్వామి అన్నారు. అంటే మనం ఈ మార్గంలో ఇలా గురువు చెప్పిన ఆదేశాలను అనుసరిస్తూ వేదాల యొక్క
వేదాలను అనుసరిస్తూ ఉన్నప్పుడు మనకి ఇక పతనం చెందే ప్రశ్నే లేదు అని చెప్పి రూపగోస్వామి చెప్పడం జరిగింది. ఒకవేళ పరిస్థితుల వల్ల ఏదైనా పతనం చెందిన, ఒక్కొక్కసారి చెప్పలేము, ఏదో బలవత్తర పరిస్థితి వల్ల ఏదైనా ఎక్కడో ఏదో లోపం తప్పు చేయవచ్చు. అప్పుడు వైష్ణవులు మళ్ళీ తిరిగి పవిత్రీకరించబడ్డానికి వాళ్ళకి ప్రాయశ్చిత్త కర్మకాండలు కూడా అవసరం లేదు అని చెప్పి చెప్తున్నారు. మన వాళ్ళు ఇది ఏది శని పోవడానికని ఏవో చేస్తూ ఉంటారు. శాస్త్రాల్లో ఇది చెప్తే మనకి శని పోతుందని, ఇట్లా రకరకాలు కొన్ని ఉంటాయి కదా ప్రాయశ్చిత్తంగా చేసే. కానీ ఈ వైష్ణవులు ఎప్పుడైనా ఏదైనా పొరపాటు వల్ల ఏదైనా చిన్న తప్పుతో కొన్ని చేసినా కూడా వాళ్ళకి ప్రాయశ్చిత కర్మకాండలు చేయవలసిన అవసరం కూడా లేదు. ఎందుకు అంటే ఎవరైనా సరే భక్తితో వాళ్ళ యొక్క డ్యూటీలను వాళ్ళు ఒకవేళ వాళ్ళు చేయవలసిన బాధ్యతలను ఒకవేళ ఎవరైనా ఉల్లంఘించినా మరి శుద్ధి కోసం ప్రాయశ్చిత్తాలు చేసుకోక్కర్లేదు. అయితే ఏం చేయాలి? మళ్ళీ మరి ఈ ప్రాయశ్చిత్త కర్మలు చేసుకోకపోతే మరి మళ్ళీ ఎలా పవిత్రం అవుతాము అంటే, తిరిగి పవిత్రీకరించబడడానికి కేవలం మళ్ళీ భక్తి విధానాన్ని అనుసరిస్తే చాలు అంటున్నారనమాట. అప్పుడు తిరిగి మళ్ళీ వైష్ణవుడు అవుతాడు. అందుకని ఈ వైష్ణవులలో ఉన్న భక్తి సంప్రదాయంలో ఉన్న గొప్ప చమత్కారం ఇదే. అలాని మాటి మాటికి తప్పులు చేసి మళ్ళీ ఇందులో వెళ్ళొచ్చులే అని అనుకోవడం కాదు. ఒకవేళ ఏ కారణం చేతైనా ఎప్పుడైనా ఇలా పొరపాటు జరిగినప్పుడు మళ్ళీ తిరిగి ఎంతో స్ట్రిక్ట్గా ఆ మార్గాన్ని అనుసరించినప్పుడు వాళ్ళకి ప్రాయశ్చిత్తం జరిగిపోతుంది ఆటోమేటిక్గా అని చెప్పి చెప్తున్నారు. సో ఈ ఆధ్యాత్మిక స్థితిని అందుకోవడానికి 3 ప్రత్యేక మార్గాలు ఉన్నాయి. 3 సాధన మార్గాలు, 3 రకాలుగా మనం ఈ భక్తి భావాన్ని పెంచుకోవచ్చు అని చెప్పి చెప్తున్నారు. ఏమిటి అంటే కర్మ మార్గం, జ్ఞాన మార్గం, భక్తి మార్గం. మరి ఇవే కదా భగవంతుడు కూడా మనకి భగవద్గీతలో చెప్పినటువంటి 3 మార్గాలు. మనం ఏదో ఒక మార్గాన్ని మనం తీసుకున్నప్పుడు మనం ఈ భక్తి భావాన్ని పెంచుకోవచ్చు. కర్మ మార్గంలో మరి యజ్ఞయాగాది కర్మలు ఇవన్నీ చేయడం, మరి తర్వాత ఏ పని చేసినా ప్రతిఫలాసక్తి లేకుండా చేస్తూ చివరికి ఈ స్థితికి చేరుకోగలుగుతాం. ఇక జ్ఞాన మార్గం ఏమిటి? జిజ్ఞాస. అంటే అసలు ఈ తత్వం ఏమిటి, ఈ సచ్చిదానంద తత్వం ఎలా ఉంటుంది, దీని గురించి ఎలా తెలుసుకోవాలి, ఈ ఇంద్రియాలను ఏ రకంగా కంట్రోల్ చేసుకుంటే మనకి ఈ సచ్చిదానంద తత్వం వస్తుంది అనే జిజ్ఞాసతో నేర్చుకున్నటువంటి, అలవర్చుకున్నటువంటి మార్గం జ్ఞాన మార్గం. మరి ఈ భక్తిని ఇలా ఈ భక్తి మార్గంలో ఉంటున్న వ్యక్తికి కర్మ జ్ఞాన మార్గాలు ఆవశ్యకత అవసరం లేదు. అంటే ఎవరైనా ఇది కర్మ మార్గంలో ఉన్నవాళ్ళు ఇలా, జ్ఞాన మార్గంలో ఉన్నవాళ్ళు అలా ఈ స్థితికి రావడానికి ప్రయత్నిస్తారు. అయితే భక్తి మార్గంలో ఉన్న వాళ్ళు మాత్రం కర్మ మార్గాన్ని అనుసరించక్కర్లేదు, జ్ఞాన మార్గాన్ని అనుసరించ అవసరం లేదు. వాళ్ళు ఇక శుద్ధ భక్తిలో వాళ్ళు ఈ కర్మ జ్ఞానాల వాసన ఉండదు అని ఇంతకు ముందే చెప్పాము. ఇక శుద్ధ భక్తి అంటే ఇక భక్తి తప్ప వేరేది ఏమీ కూడా లేదు. భక్తి మార్గంలో తార్కిక జ్ఞానానికి గాని కర్మకాండలకు గాని ఎటువంటి ప్రసక్తి లేదు. ఇక వాళ్ళు ఏ జిజ్ఞాస లేదు, ఇదేమిటి అదేమిటి అని లేదు. కర్మకాండలు ఈ రకంగా చేసి ప్రతిఫలాసక్తి లేకుండా ఉందామని లేదు. వాళ్ళ మనసు పూర్తిగా కూడా భక్తి మీదే లగ్నమై ఉంటుంది. కాబట్టి ఈ భక్తి భావమే చివరికి ఏ మార్గంలో ఉన్నా కూడా ఈ భక్తి భావానికే వస్తాం. అందుకే ఒక నిచ్చెన లాంటిది ఈ భక్తి స్టేజ్ అయితే డైరెక్ట్ గా మనం ఆ స్టేజ్ లోకి వెళ్ళొచ్చు అని చెప్పి మనం భగవద్గీత చదువుతున్నప్పుడు కూడా ప్రభుపాద భాష్యంలో చెప్పడం జరిగింది. కాబట్టి ఈ భక్తి భావంలో ఈ మార్గంలో వెళ్తూ పోయాము అంటే ఇక మనం కర్మకాండల విషయం గాని జ్ఞాన మార్గంలో ఉన్నటువంటి జిజ్ఞాస గాని ఏదీ అవసరం లేదు. ఇక భక్తి మీదే మనం కాన్సన్ట్రేట్ చేసి ఆ రకంగానే మనం ఈ సహజ తత్వాన్ని, సచ్చిదానంద తత్వాన్ని, మరి మనం శుద్ధ భక్తి తత్వాన్ని అలవర్చుకోవచ్చు అని చెప్పి చెప్తున్నారు. కాబట్టి దీన్ని బలపరుస్తూ భాగవతంలో కూడా ఒక శ్లోకాన్ని రూపగోస్వామి మనకి గుర్తు చేశారు. ఏమిటి అంటే ఆ భాగవతంలో శ్రీకృష్ణుడు ఉద్ధవుడితో ఏమంటారు అంటే, అర్హతకు అనర్హతకు కూడా భేదం ఉంది. ఆ భేదం ఏమిటి అంటే భక్తిలో భక్తిలో ఉన్న వాళ్ళు తిరిగి మరి ఈ కర్మ మార్గాన్ని గాని
జ్ఞాన మార్గాన్ని గాని ఆశ్రయించరు. ఈ భక్తిలో స్థిరపడ్డ వాళ్ళు కర్మ మార్గాన్ని గాని జ్ఞాన మార్గాన్ని గాని మళ్ళీ ఆశ్రయించరు. వాళ్ళు స్థిరంగా ఈ భక్తిలోనే నిమగ్నమై గురువులు శాస్త్రాలు చెప్పిన విధంగా వాళ్ళు నడుచుకుంటూ ఉంటారు. అదే అన్నిటికంటే ఉత్తమమైన అర్హత అని చెప్పి భగవంతుడు ఉద్ధవుడితో చెప్పడం జరుగుతుంది. ఉద్ధవుడితో మరి ఈ 11వ అధ్యాయంలో మరి ఉద్ధవ గీత అని కూడా అంటారు. భగవద్గీతను శ్రీకృష్ణుడు అర్జునుడికి బోధిస్తూ ఈ విషయాలు ఎలా చెప్పారు, దాదాపు అలాగే ఉద్ధవుడికి కూడా చాలా వరకు విషయాలు చెప్పడం జరుగుతుంది భాగవతంలో 11th క్యాంటోలో చూస్తాం. సో అందులో భగవంతుడు అంటారనమాట, ఈ భక్తిలో ఉన్న వాళ్లకు ఇక కర్మ మార్గం గాని జ్ఞాన మార్గం గాని వాళ్లకు అవసరం లేదు. వాళ్ళు వాళ్ళ గురువులు చెప్పిన ప్రకారము శాస్త్రాలు చెప్పిన ప్రకారం నడుచుకుంటూ వాళ్ళు ఈ రకంగా ఉంటారు. అదే ఎంతో ఉత్తమమైన అర్హత అని చెప్పి భగవంతుడు చెప్పడం జరిగింది. భాగవతంలో ఇంకొక శ్లోకంలో కూడా ఇదే విషయాన్ని బలపరిచారు. అందులో ఈ శ్లోకంలో ఇక్కడ నారదముని వ్యాసదేవులకు ఉపదేశిస్తారు. సో నారదముని మరి వ్యాసదేవులకి గురువు వంటి వారు. ఆయన వ్యాసదేవులతో ఏం చెప్తారు అంటే, ఇది ఫస్ట్ క్యాంటోలోనే చూస్తాం, ఒక వ్యక్తి వర్ణాశ్రమ ధర్మాలను నిర్వహించకపోయినా సరే భగవంతుడి యొక్క పాదాలను గనక శరణ వేడాడు అంటే ఇక అతనికి ఎటువంటి పాపము దోషము రాదు, సంక్రమించదు అని చెప్పి చెప్పడం జరిగింది. సో అతను ఈ వర్ణాశ్రమ ధర్మం అంటే మనకి ధర్మాలు ఉన్నాయి కదా, ఎవరి ధర్మం వాళ్ళు చేయాలి అని చెప్పేసి ఆ రకంగా కర్మ మార్గంలో 4 రకాలుగా మనకు వర్ణాలు ఉన్నాయి కదా, బ్రాహ్మణులు, క్షత్రియులు, తర్వాత శూద్రులు, వైశ్యులు అని చెప్పేసి ఎవరి గుణాలకు తగ్గట్టు వాళ్ళు ఆ వర్ణంలో వాళ్ళ బాధ్యతలను వాళ్ళు ప్రతిఫలాసక్తి లేకుండా నిర్వహించినప్పుడు మరి మనం పరిపూర్ణత్వానికి వెళ్ళొచ్చు అని చూసాం. సో ఇలా ఈ వర్ణాశ్రమ ధర్మం ఒకవేళ సరిగ్గా నిర్వహించకపోయినా సరే వాళ్ళు భగవంతుడి పాదాలను శరణు వేడినట్లయితే ఇక వాళ్ళకి ఏ దోషము లేదు. సో ఫైనల్ గా ఏ మార్గాన్ని మనం పట్టుకున్నా, కర్మ అయినా, జ్ఞానమైనా, అష్టాంగ యోగమైనా, మరి భక్తి మార్గం అయినా, డైరెక్ట్ గా ఈ భక్తి మార్గం ఈ చివరికి చేయవలసింది ఏమిటి అంటే భగవంతుణ్ణి శరణు వేడటం. అంటే శరణు వేడటం అంటే ఇంకా ఆయన ఏది చేసినా సరే మనం అంగీకరించడం, అంతా భగవంతుడి ఇష్టం అని మనం ఏది వచ్చినా సరే భగవత్ ప్రసాదంగా స్వీకరించగలిగినప్పుడు మరి అది భక్తి మార్గంలో భగవంతుని నిజంగా శరణు వేడిన వాళ్ళం అవుతాం. సో అన్ని పరిస్థితుల్లో కూడా అతని ఎలాంటి పరిస్థితిలో ఉన్నా కూడా ఇటువంటి శరణాగతుడికి భద్రంగానే ఉంటాడు. ఇక అతనికి ఏ బాధ ఉండదు. మరి అన్ని భగవంతుడు ఏది ఇచ్చినా నాకు ఒకటే, అది భగవంతుడి నిర్ణయానికి తిరుగులేదు అని మనస్ఫూర్తిగా అంగీకరించినప్పుడు ఇంకా వేరే ఆందోళనే ఉంటుంది, వేరే బాధే ఉంటుంది, ఏది ఉండదు కదా. అన్నీ మనం ప్రశాంతంగా భగవంతుడి నిర్ణయమే అని చెప్పి మనం అంగీకరించగలుగుతాం. కాబట్టి ఒకవేళ ఏదైనా చెడు సాంగత్యం వల్ల ఈ భక్తి మార్గంలో నుంచి కొంచెం పతనం అయ్యాం అనుకోండి, లేదంటే ఏదైనా అకాల మృత్యు వచ్చి మనం పూర్తి చేయలేకపోయాం అనుకోండి ఈ సాధన, అప్పుడు అయినా కూడా మనకి ఏ హాని ఉండదు ఈ మార్గంలో ఉన్నప్పుడు అని చెప్పి చెప్తున్నారు. సో ఈ వర్ణాశ్రమ ధర్మాలు పాటిస్తున్నా కూడా మరి భగవంతుడి యొక్క భక్తి లేనప్పుడు దానివల్ల ఉపయోగం లేదు. కానీ వర్ణాశ్రమ ధర్మాలు పాటించకపోయినా ఈ పూర్తి భక్తి భావంలో ఉంటే అది చాలు అని చెప్పి ఇక్కడ చెప్తున్నారు. కాబట్టి ఇది సారాంశం ఏంటంటే, మనం ఇంద్రియ తృప్తి కోసం ఆరాటపడుతూ ఈ భవబంధాల నుంచి విముక్తి అది కలిగించదు అని చెప్పి తెలియక వేరేగా మనం ఇంద్రియ లోలులై జీవించడం, మరి మనకి బద్ధ జీవులం అయిపోతాం. అదే ఫలితం. ఇంద్రియ లోలులం అయ్యాము అంటే మరి మళ్ళీ మళ్ళీ జన్మను పొందుతాం. కాబట్టి ఈ రకంగా ఉంటూ మనం ఈ జనన మరణ చక్రంలోనే ఉంటాం ఎప్పుడైతే ఇంద్రియ లోలులం అవుతాము అని చెప్పి చెప్తున్నారు. కాబట్టి మరి భగవద్భక్తి, ఆ శరణాగత తత్వం ఉంటేనే మరి మనం దేనినైనా ఈ శుద్ధ భక్తికి కానీ, లేదంటే ఈ జనన మరణ చక్రం నుంచి బయటపడడం కానీ ఏదైనా ఆ తత్వాన్ని తెచ్చుకున్నప్పుడే సాధ్యపడు. దానికి చివరికి కావాల్సింది ఏమిటి అంటే ఏ మార్గమైనా శరణాగత తత్వం. అందుకే భగవంతుడు కూడా
భగవద్గీతలో చివరికదే చెప్పారు మనకి. మీరు ఏది చేసినా మామేకం శరణం వ్రజ అని చెప్పడం జరిగింది. నువ్వు ఏ మార్గంలో అన్ని పక్కన పెట్టు, నన్ను శరణు వేడు చాలు. అది ఫైనల్‌గా భగవంతుడు చెప్పిన పాయింట్. సో, ఆ విషయం ఇక్కడ చెప్తున్నాడు. భాగవతంలో గూడా రిషభదేవులు ఆయన గూడా మరి భగవంతుడు అవతారమే అని అంటారు. సో, ఈ రిషభదేవులు తన కుమారులకి ఈ విషయాన్ని చక్కగా స్పష్టం చేస్తారు. ఏమని అంటే, కర్మ మార్గంలో ఉన్న వాళ్ళు ఒక్కొక్కసారి మరి ఎప్పుడైతే మనం ప్రతిఫలాసక్తితో కర్మలు చేసినప్పుడు పునర్జన్మలు పొందుతూ ఉంటారు. మరి భగవంతుడితో ప్రేమ భక్తిలో ఉన్న వాళ్ళు ఇక ఈ భౌతిక ప్రకృతి యొక్క ఈ ఈ కర్మ అనేటటువంటి ఈ థియరీస్, ఈ ప్రిన్సిపల్స్, ఈ సూత్రాలు, ఈ శాసనాలు అన్నిటి నుంచి వాళ్ళు బయటపడతారు. మరి కర్మ సిద్ధాంతానికి ఈ రూల్ ఉంది కదా, ఏది ప్రతిఫలాసక్తితో చేస్తే మళ్ళీ జన్మ వస్తుంది అన్నది. సో అది ఈ ప్రతిఫలాసక్తితో చేస్తే మరి మనకి మళ్ళీ జన్మ వస్తుందనేది మనకి తెలుసు. అది కర్మ సిద్ధాంతం యొక్క రూలిక్ అది. ఎప్పుడైతే ప్రతిఫలాసక్తి లేకుండా ఉంటామో మనకి జనన మరణ చక్రం నుంచి విముక్తి. సో ఇది ఈ భగవత్ ప్రేమతో ఉన్న వాళ్ళకి ఈ రూల్స్ ఏవి కూడా వర్తించవు అని చెప్తున్నారు. అంటే నిజమైన సహజమైన ప్రేమ ఆ భగవంతుడి మీద ఉన్నప్పుడు ఇక ఈ కర్మ సిద్ధాంతంలో రూల్స్ కూడా వాళ్లకు వర్తించవు. తర్వాత భాగవతంలో ఇలా రకరకాల ఉదాహరణలు చెప్తున్నారనమాట. ఈ గ్రంథాల్లో చెప్పిన విషయాలన్నీ కూడా ఇది ఋషభదేవుడు ఈ రకంగా తన కుమారులకి చెప్పాడు. అలాగే భాగవతంలో మళ్ళీ భగవంతుడు ఉద్ధవుడితో ఏం చెప్పారు అంటే, ప్రియమైన ఉద్ధవ, ఎవరైనా సరే పూర్తిగా నాకు శరణాగతులు అయినప్పుడు అయ్యి నా యొక్క ఉపదేశాలను పాటిస్తూ అన్ని సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటారు కదా, అన్ని ధర్మాలు పక్కన పెట్టు, నన్ను శరణు వేడు చాలు. కాబట్టి ఎవరైనా నాకు ఇలా పూర్తిగా శరణాగతులై అన్ని ధర్మాలు పక్కన పెడతారో అతడే సత్తముడు, అంటే ఉత్తముడు. అంటే అన్ని ధర్మాలు పక్కన పెట్టడం అంటే ధర్మం లేకుండా అధర్మ మార్గంలో వెళ్ళమని కాదు. అన్ని రూల్స్ ఇక్కడ మన యొక్క మానవుడిగా మన ప్రతిదానికి ఒక లక్షణం ఉంటుంది అనుకున్నాం కదా. ఉప్పుకి ఉప్పుగా ఉండడం లక్షణం, పంచదారకు తీయగా ఉండడం దాని లక్షణం. అలాగే మనిషి లక్షణం ఏమిటంటే కామమే, కోరికలే. మనకు ఈ సత్వరజస్తమో గుణాలను అలవర్చుకుని ఈ భౌతిక ప్రపంచంలో కోరికలే మన లక్షణం. సో ఈ కోరికలు అనేటటువంటి నీ లక్షణాన్ని వదులుచుకుని నువ్వు నన్ను శరణు వేడు అని దాని అర్థం అనుకోవచ్చు. సో అలా ఎవరైతే చేయగలుగుతారో వాళ్ళే సత్తములు, అంటే ఉత్తములు. కాబట్టి ఈ మాటల వల్ల మనకేం తెలుస్తుంది అంటే, ఈ లోకంలో దాన ధర్మాలు, మంచి ప్రవర్తన, ప్రజాసేవ, ఇటువంటి రాజకీయ సాంఘిక సంక్షేమ కార్యక్రమాలు, వీటన్నిటిలో నిమగ్నమైన వాళ్ళు కూడా మరి మంచి వాళ్లే, కరెక్టే, మంచి మార్గంలోనే ఉంటున్నారు. కానీ ఏదో ఒక ప్రతిఫలంతో గనక మనం అవన్నీ చేస్తూ ఉంటే, పేరు కోసం లేదా మరి పదవి కోసం ఇవన్నీ చేసినప్పుడు అది నిజమైనటువంటి మంచితనం కాదు. ఏదో మన లాభం కోసమే చేస్తున్నాం, కోరికతోనే చేస్తున్నాం. కానీ భాగవతంలో మరి కేవలం ఇలా భక్తితో ఉన్న వాళ్ళు చేసే దాన ధర్మాలు వాళ్ళందరికంటే ఎన్నో రెట్లు ఉత్తమం. అంటే భక్తి భావంతో చేసినటువంటి దానం కొంచెమైనా సరే ఎంతో ఉత్తమం. వీళ్ళంతా పెద్ద పెద్ద హాస్పిటల్స్ కట్టించవచ్చు, ఇవన్నీ ఎన్నో చేయవచ్చు, మంచిదే. కానీ ఇక్కడ పాయింట్ ఏంటి అంటే, వాళ్ళు ఏదో చెడని కాదు, వీళ్ళకి భక్తిభావంతో పవిత్రంగా వాళ్ళు ఏ ప్రతిఫలం ఆశించకుండా వాళ్ళు చేసే ఈ చిన్న పని, చిన్న దానమైనా వీళ్ళు చేసే ఎంతో పెద్ద దానం కంటే ఎంతో ఉత్తమం అంటున్నారు. ఎందుకంటే ప్రతిఫలాసక్తి లేదు, సహజంగా ప్రేమతో భక్తితో చేస్తున్నారు. అది ముఖ్యం. ఎంత మంచి పని చేసినా మనం ప్రతిఫలాసక్తితో చేసినప్పుడు అది అదే రకమైనటువంటి రిజల్ట్ ఇవ్వదు, అదే రకమైనటువంటి వాళ్ళకి రిజల్ట్ ఉండదు. భక్తి భావం ఉన్నప్పుడే మరి మనం నిజంగా భగవంతుడి యొక్క సమక్షంలో ఆ భగవతత్వాన్ని తెలుసుకోగలుగుతాం, శుద్ధ భక్తులు అవ్వగలుగుతాం. సో ఇలాగే భాగవతంలో ఇంకొక శ్లోకం కూడా ఇదే విషయాన్ని చెప్పింది. ఏమని,
కరభాజన ముని అని ఒక ముని నిమి మహారాజు అనే రాజుతో ఈ విధంగా అన్నారట. భాగవతంలో చెప్తారు ఈ విషయం 11వ స్కందంలో. ఈ కరభాజన ముని మహారాజుతో, మహారాజా ఎన్నో వర్ణాలకు ఆశ్రమాలకు కూడా ఆశ్రమాల్లో ఉన్న ధర్మాలను వదిలిపెట్టి ఎవరైనా సరే భగవంతుడి పాదాల దగ్గర పూర్తిగా శరణాగతులు అయినట్లయితే ఇక అలాంటి వ్యక్తి ఎవరికీ కూడా రుణగ్రస్తుడు కాడు. సో ఈ ధర్మాలు, ఆశ్రమాలు ఎన్నో ఉన్నాయి, వర్ణాశ్రమ ధర్మాలు, ఇవన్నీ వీటన్నిటినీ కూడా వదిలి, అందుకే కదా సర్వధర్మాన్ పరిత్యజ్య, అన్ని పక్కన పెట్టు నన్ను శరణ వేడు అని చెప్పి భగవంతుడు అన్నది. సో వీటన్నిటిని వదిలి ఎవరైతే భగవంతుడి పాదాలను శరణు వేడుతారో వాళ్ళకి ఎవ్వరికీ రుణగ్రస్తులు కాదు. ఋషులకు, పితృదేవతలకు, జీవకోటికి, కుటుంబానికి గాని, సంఘానికి గాని వాళ్ళు రుణం తీర్చుకోవాల్సిన అవసరం లేదు. మరి మనం పెద్దవాళ్లకు ఇవన్నీ పెడుతూ ఉంటాం కదా, మరి ప్రతి సంవత్సరం వాళ్ళు పోయినప్పుడు వాళ్ళకి ఇవన్నీ పెడుతూ ఉంటాం, లేదంటే రుణగ్రస్తులు అవుతాము, వాళ్ళు అవుతారని. కానీ ఇలా ఉన్న వాళ్లకు ఎవ్వరికి కూడా రుణగ్రస్తులు కారు. ఈ భక్తి మార్గంలో ఈ విధంగా ఉన్నవాళ్ళు భగవంతుడికి పూర్తిగా శరణాగతులు అయిన వాళ్ళు అని చెప్పి చెప్తున్నారు. సో వాళ్ళకి ఏ విధులు కూడా పాటించక్కర్లేదు. అంతేకాకుండా పాపకర్మలన్నిటి నుంచి కూడా విముక్తి చెందడానికి వాళ్ళు చేయవలసిన పాపకర్మలు కొన్ని, మనం విముక్తులు అవడానికి కొన్ని యజ్ఞాలు అవి చేస్తూ ఉంటారు, అలాంటివి చేయవలసిన అవసరం కూడా వీళ్ళకి లేదు అని చెప్పి చెప్తున్నారు. అందుకని ఈ పాపకర్మల నుంచి విముక్తులు అవడానికి చేయవలసినవి కూడా వాళ్ళు చేయక్కర్లేదు. కేవలం భక్తిలో ఉంటే చాలు, ఇక సమస్త బాధ్యతల నుంచి వాళ్ళు విముక్తులవుతారు అని చెప్పి భాగవతంలో ఈ కరభాజనముని నీమి మహారాజుతో చెప్పడం జరిగింది. అంటే దీని అర్థం ఏమిటి అంటే, ఈ మనిషి భూమిపై జన్మించిన వెంటనే ఎంతో మందికి రుణగ్రస్తులు అయిపోతూ ఉంటాం. ఇంతకు ముందు జన్మలో ఉన్న రుణాల వల్ల అవనివ్వండి, ఈ జన్మలో మనం చేసే పనులతో ఇంకా కొన్ని రుణాలు కూడా మూటగట్టుకుంటాం. అయితే ఈ ఎవరైతే ఈ మహర్షులు రచించిన ఈ గ్రంథాలన్నీ చదివి లాభాన్ని పొందుతున్నాడు కాబట్టి అతను ఉదాహరణకు చెప్తున్నారు, మహర్షులకు రుణపడతాం. ఉదాహరణకు వ్యాస భగవంతుడు, మరి ఆయన గ్రంథాలు మనకెంతో ఉపయోగకరం. ఆయన మనకు వేదాలన్నీ కూడా ఇచ్చారు. మరి ఆయన అవతరించక ముందు ఈ వైదిక జ్ఞానం అంతా కూడా మరి శ్రవణ రూపంలోనే ఉన్నది, అంటే మౌఖిక రూపంలో చెప్తే ఎవరైనా వినేవాళ్ళు, ఈ పెద్ద పెద్ద ఋషులు వాళ్ళు. కానీ ఇలా పుస్తక రూపంలో, గ్రంథ రూపంలో లేదు వ్యాస మహర్షి మనకి ఈ వేదాలు రచించక ముందు. కాబట్టి శిష్యులందరూ కూడా చదివి కాకుండా, పఠనం వల్ల కాకుండా శ్రవణం వల్లే దీన్ని నేర్చుకుంటూ ఉండేవారు, ఈ మంత్రాలు అవన్నీ కూడా. తరువాత వ్యాస భగవంతుడు అవతరించి ఈ యుగంలో మరి కలియుగంలో అందరికీ జ్ఞాపక శక్తి కూడా తగ్గిపోయింది అని చెప్పేసి ఈ లోపాలన్నీ ఉన్నాయి కాబట్టి కలియుగ ప్రజలకు ఆయన ఈ రకంగా దాన్ని లిఖిత రూపంలో రచించడం జరిగింది. అందుకని ఈ వైదిక జ్ఞానం, పురాణం, వేదాంతం, బ్రహ్మసూత్రాలు, మహాభారతం, భాగవతం ఇవన్నీ కూడా ఆయన మనకి అందించారు. సో అలా ఈ ఋషులకు కూడా మనం రుణపడి ఉండొచ్చు. ఇంకా మరి ఇలాంటి ఋషులు గొప్ప గొప్ప వారు, శంకరాచార్యులు, గౌతముని, నారదముని లాంటి వాళ్ళు ఎంతో మంది ఉన్నారు. వాళ్ళు ఉపదేశించిన జ్ఞానం వల్ల మనం లాభం పొందుతున్నాం కదా. అందుకని మరి వాళ్ళందరికీ కూడా మనం రుణపడి ఉన్నాం. కాబట్టి ఒక కుటుంబంలో జన్మించి దాని వల్ల కలిగే లాభాలు, ఆస్తులు అనుభవిస్తున్నాం కాబట్టి మన పితృదేవతలకు కూడా రుణపడి ఉన్నాం. ఇప్పుడు మనం అంతే కదా, మన తండ్రులు, తాతలు ఇచ్చిన ఆస్తి మనం తీసుకుని దానిని మనం అనుభవిస్తున్నాం అంటే వాళ్ళందరికి కూడా రుణపడి ఉన్నాం. కాబట్టి ఆ పితృ రుణం తీర్చుకోవడానికి మరి వాళ్ళు పోయిన తర్వాత మనం పిండ ప్రదానం అది చేయాలి. ఇలాగే సమస్త మానవ కోటికి, బంధుమిత్రులకు, మనకు ప్రేమతో మనకు సేవ చేసే ఆవులు, కుక్కలు, జంతువులకు కూడా మనం రుణపడి ఉన్నాము అని చెప్పి చెప్తున్నారు. మనం ఇది ఎంతో ఈజీగా తీసుకుంటాం. ప్రతి వ్యక్తి మనకి చేసే సర్వీసు, పొందే ప్రతి సర్వీస్ నుండి మనము రుణాన్ని పెంచుకుంటున్నాం. ఈ రకంగా దేవతలకు, పితృలకు, ఋషులకు, జంతువులకు, సమస్త సంఘానికి కూడా మనం రుణపడి ఉన్నాం. కాబట్టి తగిన సేవలతో వాళ్ళ రుణాన్ని తీర్చుకోవడం మన యొక్క బాధ్యత. కానీ
భక్తిలో మనం గనక నిమగ్నమై ఉన్నాము అంటే ఈ బాధ్యతలన్నిటినీ మనం ఒక్కసారిగా త్యజించవచ్చు. భగవంతుని శరణు వేడాము అంటే ఇక ఎవ్వరికీ కూడా రుణగ్రస్తులం కాము అని చెప్తున్నారు. ఎవరి రుణాన్ని తీర్చుకోవాల్సిన బాధ్యత మనకు మిగిలి ఉండదు. సో భగవద్గీతలో కూడా భగవంతుడు ఏమని ఉపదేశించారు అంటే, సర్వధర్మాలను వదిలి కేవలం నన్నే శరణు వేడు, సర్వ పాప ఫలితాల నుండి నేను నీకు విముక్తిని కలిగిస్తాను, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః అన్న శ్లోకం అది 18.66. కాబట్టి భగవంతుడికి సంపూర్ణంగా శరణాగతులను చేసుకున్నట్లయితే మనం ఇక ఇతర బాధ్యతలు ఏమీ కూడా నిర్వహించలేకపోతామేమోనని కొందరు సంశయిస్తారు. అందుకే భగవంతుడు అంటే మనం కంప్లీట్ గా శరణాగతులం అయితే మన యొక్క బాధ్యతలు ఎలాగో అని భయపడుతూ ఉంటాం కదా. అందుకే భగవంతుడు మళ్ళీ మళ్ళీ హెచ్చరించారు, సంశయించకు, ఇతర బాధ్యతలన్నిటినీ విడవడం వల్ల ఏదైనా దోషం కలుగుతుందేమో అని సందేహించకు, అన్ని రకాల రక్షణను నేను నీకు కల్పిస్తాను అని భగవంతుడు ఇలా వాగ్దానం చేశారు అని చెప్తున్నారు. ఇక అగస్త్య సంహిత అనేటటువంటి గ్రంథంలో కూడా ఈ విషయంలో కొంత సాక్షి లభిస్తోంది. ఏమని అంటే, జీవన్ముక్తుడైన ప్రతి వ్యక్తిని శృతి స్మృతి విహితమైన విధి నిషేధాలు ఎలా బాధిస్తాయో అట్లాగే రామచంద్ర ప్రభు సేవలో నిమగ్నుడైన వ్యక్తిని తాంత్రిక శాస్త్ర విహితమైన ఉపాసనాది విధి నిషేధాలు కూడా ఎంత మాత్రం బాధించవు. అంటే మనం జీవన్ముక్తులుగా ఉన్నప్పుడు ఇక ఇవేవి కూడా మనకి ఏది కూడా బాధ ఎలా కలిగించదో, భగవద్భక్తిలో ఉన్న వాళ్ళు కూడా ఇక వాళ్లకు ఏ విషయం కూడా బాధించదు. అంటే భగవంతుడికి శరణు వేడిన వారు భక్తులు జీవన్ముక్తులు అవుతారు. అందుకని వాళ్ళు ఏ వైదిక కర్మకాండలైనా విధులైనా అనుసరించవలసిన అవసరం లేదు. అలాగని ఇష్టం వచ్చినట్లు మామూలుగా ఉండడం కాదు. మనం అంతటి పవిత్రమైన భక్తిలో నెలకొన్నప్పుడు ఆ స్థితికి వెళ్ళగలిగిన వాళ్ళు ఇక వాళ్ళు మామూలు పనులు, మామూలు కర్మకాండలు చేసే స్థితిని దాటిపోతారు. అందుకే కర్మ మార్గంలో కూడా ఏం చెప్తారు, చివరికి ఆ పరిపూర్ణ స్థితికి వెళ్ళాలి అన్నప్పుడు, నిజమైన అకర్మ స్థితికి వెళ్ళినప్పటికీ ఏ పని చేయనక్కర్లేదు. ఆ నిజమైన కర్మస్థితి వచ్చే వరకు కూడా మన పనులు మనం ప్రతిఫలాసక్తి లేకుండా చేయాలి అని చెప్తారు. అంటే ఈ శుద్ధ భక్తి స్టేజ్కి వెళ్ళాలి అన్నప్పుడు కర్మ మార్గంలో ఆ విధంగా చేసుకుంటూ పోతే చివరికి మనం ఏ పని చేయలేని నిజమైన అకర్మ స్థితికి వెళ్తాం. అలాగే ఇక్కడ చెప్తున్నారనమాట, వాళ్ళు భక్తిలో ఇంతగా నిమగ్నమైనప్పుడు ఇక ఏ కర్మకాండలు విధులు కూడా అవసరం లేదు. ఇలాగే భాగవతంలో ఇంకొక శ్లోకంలో కూడా ఈ కరభాజముని మళ్ళీ నిమి చక్రవర్తితో ఇంకొక విషయం కూడా చెప్పారు. ఏమనంటే, మహారాజా, ఇతర దేవతారాధనలన్నీ కూడా మానుకుని సర్వశక్తులతోనూ భగవంతుడి యొక్క సేవ చేసే వ్యక్తి భగవంతుడికి ఎంతో ప్రీతి పాత్రుడు. అంటే ఇక్కడ అర్థం ఏమిటి అంటే, ఇతర దేవతలన్నీ కూడా భగవంతుడు ఈ భౌతిక ప్రపంచంలో చేయవలసినటువంటి పనులన్నిటికీ దేవతలను నియమించారు కదా. మరి విద్యకేమిటి, ధనానికి ఏమిటి, వర్షానికి ఏమిటి, వాయువుకి ఏమిటి, ఇలా అన్నిటికీ ఒక్కొక్క దేవతను భగవంతుడు నియమించడం జరిగింది. మనం ఆ దేవతలకు ప్రార్థించాము అంటే అర్థం ఏమిటి, ఏదో ఒక కోరికతోనే ఆ దేవత ఇచ్చేటటువంటి విషయం మీద కోరికతో మనం ఆ దేవతను ప్రార్థిస్తున్నాం కదా. పరీక్ష పాస్ అవ్వాలంటే సరస్వతి దేవిని ప్రార్థిస్తాం, డబ్బు కావాలంటే లక్ష్మీదేవిని ప్రార్థిస్తాం, వర్షం కావాలంటే వరుణదేవుని ప్రార్థిస్తాం. సో అక్కడ మన కోరికను బట్టి మనం దేవతల్ని ప్రార్థిస్తున్నాం, అంతేగాని అక్కడ సహజంగా ఆ దేవతల మీద భక్తిని కాదు. సో దేవతలను ప్రార్థించడం దేవతలది తప్పని కాదు ఇక్కడ అర్థం. ఇక్కడ అర్థం ఏమిటంటే కోరికలు ఉన్నప్పుడు, అలా కాకుండా భక్తిభావంతో భగవంతుని సహజంగా దేవతలను దేవతారాధన మాని అంటే కోరికలను మాని సహజంగా భగవంతుడి మీద భక్తితో మనం భగవంతుణ్ణి ఎవరైతే ఉంటారో కోరికతో కాకుండా ప్రార్థన సహజంగా ప్రార్థించినప్పుడు ఆ ప్రేమ భావంతో భక్తి భావంతో అటువంటి వాళ్ళు భగవంతుడికి ప్రియులు అని ఇక్కడ అర్థం. కాబట్టి ఎవరైనా సరే తప్పు పని చేసినా కూడా పొరపాటున అలాంటి భక్తుడు అతడు
దానికి అతడు హృదయాన్ని అధివసించి ఉన్నాడు అని చెప్తూ దయతో ఆ భక్తుడు చేసే తప్పులు ఆయన లోపల నుంచి సరిదిద్దుతారు. ఇటువంటి భక్తుడు ఏదైనా పొరపాటున ఏదైనా తప్పు చేసినా వాళ్ళలోనే ఉన్న భగవంతుడు వాళ్ళను సరిదిద్దుతాడు అని చెప్పి భగవద్గీతలో ఎన్నో సార్లు భగవంతుడు తన భక్తుల విషయంలో నేను ప్రత్యేకమైన శ్రద్ధ తీసుకుంటానని యోగక్షేమం వహామ్యహం అంటారు. వాళ్ళ యోగక్షేమాలు నేనే చూసుకుంటాను అని. కాబట్టి భక్తులు ఏ పరిస్థితుల్లో కూడా పతితులు అవ్వడం జరగదు అని ఘంటాపదంగా చాటబడింది అని చెప్తున్నారు. సర్వదా భగవంతుడు ఎందుకు అంటే భగవంతుడు వాళ్ళని సర్వదా కాపాడుతూనే ఉంటారు. ఉదాహరణకి ప్రహ్లాదుడిని మరి ఎన్నిసార్లు ఎన్ని కష్టాల నుంచి ఆయన చావు నుండి తప్పించడం మనం చూసాం. సో అలాగే చెడు ప్రవర్తనలోకి ఒకవేళ వెళ్ళే ఏదైనా సంఘటన సంభవించిన లోపల నుండి భగవంతుడు ఇది కాదు తప్పు అని చెప్పడం జరుగుతుంది ఆ భక్తులకు. ఆయన సర్వదా వారిని కాపాడుతూనే ఉంటారు అన్నది ఈ చాప్టర్ యొక్క ఎండింగ్ అన్నమాట. సో ఆ భక్తి భావం ఎంత పవిత్రం, ఎలా ఉండాలి, మరి ఎవరైనా దానికి ఎలా అర్హులైన తర్వాత ఏమిటి ఆ భక్తి అంటే భగవంతుడికి కంప్లీట్ గా ఫస్ట్ పాయింట్ ఎవరైనా అర్హులు. సెకండ్ పాయింట్ ఏమిటి ఆ భక్తి అంటే కంప్లీట్ గా భగవంతుడికి శరణాగతులు అవ్వడం. ఏ కోరిక వేరే దేవతలను వదిలి అంటే కోరికలను వదిలి సహజంగా భక్తిని పెంచుకుని ఆ శరణాగత తత్వం తెచ్చుకోవడం. అటువంటి భక్తులు ఒకవేళ ఏదైనా పొరపాటున చెడు మార్గంలోకి వెళ్ళినా వాళ్ళు మళ్ళీ ఈ భక్తి మార్గంలోకి వచ్చినప్పుడు వాళ్ళు ప్రాయశ్చిత్తాలు కూడా చేసుకోక్కర్లేదు. అసలు వాళ్ళు నిజమైన భక్తిలో అలా ఉన్నప్పుడు ఏదైనా వాళ్ళు పొరపాటు పడే సమయం వచ్చినా భగవంతుడే లోపల నుంచి వాళ్ళకి ఆదేశాలు ఇచ్చి వాళ్ళను అటు పొరపాటు పడకుండా కాపాడుతారు. ఆయన భక్తులను సర్వదా ఈ రకంగా కాపాడుతారు అన్న విషయం ఇక్కడ మెయిన్ పాయింట్స్ మనం చూసిన వాటిలో అది. ఓకే, సో ఈ రోజు మరి 5th చాప్టర్ ని కంప్లీట్ చేసాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. మరి అటెండెన్స్ పెట్టారు, ప్రభుజీ తీసుకోండి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. ప్రణామాలు మాతాజీ. మాతాజీ ఎస్ ప్రభుజీ. హరే కృష్ణ. మాతాజీ ఫ్రైడే కమింగ్ ఫ్రైడేకి యాక్చువల్గా మన కొత్తగా ఈయన మోహన్ రావు ప్రభుజీ నుంచి వచ్చారు కదా, లెవెల్ 3 నుంచి. వాళ్ళు మనం గ్రూప్ 6 చేసాం కదా. అదే శ్రీనివాస దేవి శెట్టి, మాధవి ఇద్దరు పెట్టాం కదా. వాళ్ళకి ఇంకా 2-3 ఇవ్వలేదట అని పొద్దున ఇందాక మాట్లాడారు. అయితే నెక్స్ట్ వీక్ చెప్దాంలే ప్రభుజీ, పర్వాలేదు, తొందర ఏం లేదు. మరి ఏం ఒకవేళ చేస్తాం. ఇక్కడ ఏమైందంటే గ్రూప్ 1 వాళ్ళు మనకి వాళ్ళకి నేను ఇది ఇచ్చాను మాతాజీ అన్నట్టు. గ్రూప్ 6 మీకు మెసేజ్ కూడా పెట్టాను కదా. ఏమిటది వాళ్ళకి జ్ఞానం దాని విశిష్ట అది ఇచ్చాం మాతాజీ. 3A ఇచ్చాను, వాళ్ళకి ఇవ్వలేట. సరే, వాళ్ళు ప్రిపేర్ అవుతున్నారు. ఇక్కడ వీళ్ళు గ్రూప్ 1 వాళ్ళు ఉన్నారు. ఇప్పుడు ఆత్మ పునర్జన్మ టాపిక్ 1 అంటే ఫస్ట్ పార్ట్ వాళ్ళు రెడీగా ఉంటే గ్రూప్ 2 వాళ్ళు మరి చేసేయాలి. గ్రూప్ 1 వాళ్ళు ఆల్రెడీ ప్రజెంట్ చేశారు, అదొకటి ప్రజెంట్ చేశారు. యాక్చువల్ అయితే ఈ ఫ్రైడేకి గ్రూప్ 6 వాళ్ళు లెవెల్ 4 గ్రూప్ 6 వాళ్ళు చేయాలి. అవ్వలేదు. ఒకవేళ వీళ్ళు రెడీగా ఉంటే చేద్దాం, లేదంటే మరి మీరు క్లాస్ తీసుకుంటారా? లేదంటే క్లాస్ తీసుకుందాం ప్రభుజీ. గ్రూప్ 2 వాళ్ళు కీరవాణి మాతాజీ నిన్న ఏదో మాట్లాడారు మీరు. కీరవాణి మాతాజీ ఉన్నారా? హరే కృష్ణ. మీరు రెడీగా ఉన్నారా? మీది రెడీగా ఉందా పీడిఎఫ్? మాది పీపీటీ రెడీ చేసాం ప్రభుజీ, ఒకసారి ప్రాక్టీస్ చేయాలి. ఒకవేళ మీరు ప్రజెంట్ చేస్తారంటే వాళ్ళ చేత చేయిందామా మాతాజీ? చేయించవచ్చు ప్రభుజీ. కీరవాణి మాతాజీ నీకు పీడిఎఫ్ ఏంటంటే ఆ రోజు నాకు 8 o'clock ఒక ఇంగ్లీష్ భక్తి వైభవ క్లాస్ ఉంది. సో కొంచెం స్ట్రిక్ట్ గా టైం ఫాలో అవ్వాల్సి వస్తుంది నేను. అవునా? అది లేకపోతే ఈ వారాన్ని స్కిప్ చేసేద్దాం. ఈ వారానికి స్కిప్ చేసి క్లాస్ చెప్తాం. క్లాస్ చెప్దాము. ఓకే, మీరు రెడీగా ఉండమ్మా. మీరు అయిపోతే నా పీడిఎఫ్ నా గ్రూప్లో షేర్ చేయండి.
ఓసారి చూస్తాను. ఫస్ట్ టైం కదా! కీరవేణి మాతాజీ. హరే ఓకే కృష్ణ. ప్రభుజీ. ఓకే. అదే జస్ట్ హరే ఆ కృష్ణ మాట ప్రభుజీ. చెప్దామని మీకు చెప్పానమ్మా. థ్యాంక్ యూ హరే ఓకే కృష్ణ. ప్రభుజీ. ధన్యవాదాలు ధన్యవాదాలు. ప్రభుజీ. వీళ్ళు ఒక విషయం చెప్పాలి. గ్రూప్ 1 వీళ్ళు ప్రెజెంట్ చేశారమ్మా. ఉమ్, ఫస్ట్ టైం కూడా ఎంత ఎక్సలెంట్‌గా తయారు చేశారంటే పీపీటీ ఉమ్, ఆ బ్యాక్‌గ్రౌండ్ భాగం కానీ, ఆ లెటర్స్ ఫాంట్ గానీ, మరి ఆ ఉమ్, ప్రెజెంటేషన్ గానీ, ప్రాక్టీస్ చేయమని అడిగితే అందరూ కూడా కొంతమంది ఇద్దరు, ముగ్గురు రాని వాళ్ళంతా వేరే వచ్చిన వాళ్ళకి ప్రాక్టీస్ ఉమ్, చేయించినట్టున్నారు. ఉమ్. శ్లోకాలు చాలా చక్కగా చెప్పారమ్మా. ఇన్ వెరీ ఆల్ ఆస్పెక్ట్స్ రియలీ మీరుండుంటే మీరు చాలా ఆనందించేవారు. ఆ పద్ధతి ఎక్కడ తడువుకోకుండా కొంచెం విశ్లేషణ అనేది కొత్త కదా! ఫస్ట్ టైము. కొంచెం చదివినట్టు కొంతమంది చెప్పారు గానీ, అసలు ఓవరాల్ చాలా ఎక్సలెంట్‌గా చేశారమ్మా. ఫస్ట్ టైం ప్రెజెంటేషన్‌లో మనకు అదివరకు గ్రూప్ 5లో కూడా ఎవరు ఇంత బాగా చేయలేదు. ఆ! చాలా వాళ్ళు చాలా సంతోషం. చేశారమ్మా. ఇక్కడే ఉన్నారు వాళ్ళు గ్రూప్ 1. నేనైతే మిస్ అయ్యానన్నమాట ప్రెసెంట్. అదే నేను కొన్ని రికార్డింగ్స్ మాకు మీరు అడగలేదు, మీరు చెప్పలేదు కదా! నాకు కూడా చేత కాలేదు. ఈ అది శ్రీనివాస అవతారం ఏదో ట్రై చేసినట్టు కానీ అవ్వలేదు. మొత్తానికి మేము నేను చెప్పిన 4 రోజులు రికార్డ్ అయితే చేయలేదమ్మా మరి నేను. అదే ఓకే ప్రభుజీ. అది. అది అది. చూద్దాం. మీరు అది తెలుసుకుందురు గాని మెల్లగాను. అదే. ఉమ్, ఆ! శ్రీనివాస మన శ్రీదేవి మాత బిజీగా ఉన్నారేంటో. మరి 2 సార్లు మెసేజ్‌లు పెట్టా గానీ ఉమ్. రెస్పాండ్ అవ్వలేదు. సరే వదిలేసాను నేను. ఓకే. ఓకే. రికార్డింగ్ ప్రభుజీ. సరే. రికార్డింగ్ మాతాజీకి కూడా తెలీదు. హ్మ్. అంటే రికార్డింగ్ పెడితే పోస్ట్ చేస్తారు గానీ యాక్చువల్ రికార్డింగ్ లైవ్ రికార్డింగ్ అడిగాను మాతాజీ. హరే కృష్ణ. రామకృష్ణ ప్రభుజీని అడిగాను మాతాజీ. లైవ్ అడిగితే అది టెంపుల్ నుంచి పర్మిషన్ ఉండాలా మాతాజీ అన్నారు ప్రభుజీ. మాతాజీ. దానికి అది నేను ప్రభుజీతో చెప్తాను, మాట్లాడతాను ఆ విషయం చెప్పి ఓకే. ఓకే. హరే ధన్యవాదాలు ప్రభుజీ. హరే ఆ! కృష్ణ. హరే ధన్యవాదాలు కృష్ణ. మాతాజీ. హరే కృష్ణ ప్రణామాలు. రేపు కలుద్దాం. ఇంకేమైనా ధన్యవాదాలు మెసేజ్ ప్రభుజీ. లేకపోతే మాకు క్లోజ్ ప్రణామాలు ప్రభుజీ. చేస్తాను. హరే కృష్ణ. హరే ఆ, కృష్ణ. ఎవరికి మరి ప్రశ్నలు లేకపోతే క్లోజ్ చేద్దాము. ఓకే. హరే కృష్ణ. మర్చిపోయింది. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. భరత్ భూషణ్ గారు వాళ్ళ గ్రూప్ అండి కదా! మీ దగ్గర అవునండి. ప్రెజెంట్ భరత్ చాలా భూషణ్ బాగా వర్మ. చేశారమ్మా. అయితే అందరి పెద్ద హరిబోల్ భరత్ భూషణ్ గారు మీకు హరి బోల్ హరి అవునండి. హరి ఆయన బోల్. చాలా కోఆపరేట్ ధన్యవాదాలు మాతాజీ. ఆయన వైఫ్ కూడా కలిసి చేశారట. ప్రభుజీ అంతగా చెప్తున్నారంటే చాలా బాగా చేశారు, చేసుంటారు. స్పాట్లెస్ చిన్న చిన్న చాలా మిస్టేక్. ఫస్ట్ టైం నేను అదే చెప్తున్నా కదమ్మా. అంతకుముందు మన గ్రూపులు 5 గ్రూప్